확인해요. 확인하는. 여기 여기 창호 있잖아요. 여기 창호, 여기 투바이 하나씩 더 쳐줘요. 뒤로 대야죠. 예? 뒤로 대야죠. 아니 이 앞으로 그냥 좁아져도 상관없으니까. 이건 모양이니까. 예, 여기다 하나씩 더 쳐주고 이 따블 쳐줘야 돼. 여기 아래도 따블 치고 위에도 따블. 여기 딱 쳐도 돼요. 예. 여기 때문에 이거 짧기 때문에. 예, 여기도 그냥 따블을 해줘요. 예, 이거 흔들리지 않고. 안쪽으로, 예, 예, 안쪽으로 해서 예. 창호를 좀 작게 해더라도 예. 여기하고 요 하나 둘 저기 가로창 예. 거기도 위아래로 따블 치고 옆에도 따블 치고 안에 좀 작아져도 상관없어. 예, 여기도 마찬가지고 두 개. 여기는 다 두 개 다. 아, 여기 있는 창 여기까지 네 개를 다 따블로 치세요. 예, 알겠습니다. 조금 작아지게. 예, 이게 나은 것 같아. 왜 그러냐면 창호는 제가 기분 안 나쁘게 얘기한다고, 원래 창호하고 도어는 원래 투바이를 따블로 쳐야 되거든요. 근데 괜히 기분 안 나쁘게 그냥 말하느라고 그렇게 얘기한 거예요. 달래가면서 이래야지. 저 창호가 걸리면 무거워서 힘을 못 받으니까